안녕하세요. 느린 영감입니다. 오늘은 로켓 스토브가 완성된 영상입니다. 이제서야 고백하지만 냄비 뚜껑에 피노키오 코를 달아놓고는 조금 자괴감이 들기는 했었습니다. 그러니까 그 모양이 말이죠. 너무 노골적으로 냄비 뚜껑이지 않습니까? 얼른 볼 때는 그래도 냄비 뚜껑이 아닌 듯이 보여야 하는데 이 너무 냄비 뚜껑이 금순이 자존심을 많이 상하게 했나 봅니다. 그러던 어느 날 금순이가 외칩니다. 유레카! 금순이가 이렇게 외치면 대부분 큰 사고가 일어난다는 경고음입니다. 나를 끌고 읍내 고물상으로 달려간 금순이는 고물 전자레인지를 1,000원에 사는군요. 그리고는 전자레인지 앞유리를 떼어 이렇게 놓았습니다. 본체는 고물상에 도로 반납했습니다. 냄비 뚜껑을 1초라도 빨리 버리고 싶었던 금순이는 렌즈 유리를 이렇게 벽돌 위에 얹어 대충 막아놓고 눈을 가늘게 뜨고는 불길을 봅니다. 몹시 만족스러워 보이네요. 일단 냄비 뚜껑일 수밖에 없는 원형의 얼굴이 사각으로 바뀌자 분위기가 럭셔리해지는 바람에 시골집이 별장으로 변했습니다. 벽난로를 한 번도 안 본 사람에게는 벽난로라고 사기쳐도 통할 것 같기도 했습니다. 하지만 저 상태에서는 렌즈 유리를 고정시킬 방법이 없어 장작을 넣는 앞부분 벽돌을 다 뜯어내고 다시 작업해야만 합니다. 금순이는 천재입니다. 일거리 만드는 데는. 그래서 할 수 없이 또 한 번의 버전업을 하게 되는데 기왕 손대는 김에 확실하게 하자 싶어 처음 자리 잡을 때 거실 창가 쪽으로 앉히는 바람에 좁은 거실을 활용하기 어렵게 했던 스토브를 몽땅 뜯어 조금 안쪽으로 옮기기로 했습니다. 처음 만들었을 때 연통을 베란다로 뽑아두었더니 무려 직경이 20cm인 연통이 따끈따끈하게 데워져 그 열기가 그냥 외부로 다 나가더라고요. 그래서 연통을 실내로 끌어들여 거실과 안방, 내 작업실까지 세 곳에 난방을 해야겠다는 계획을 세우게 됩니다. 지금까지 1년이 넘게 사용한 외부 드럼통과 내부 드럼통 사이의 모습입니다. 고온재가 좀 쌓이긴 했지만 모양들이 멀쩡하네요. 불길이 솟아오르는 드럼통 안쪽에는 내화벽돌을 사용하지 않고 보시는 것처럼 연탄 화덕을 사용했는데도 잘 버텼군요. 꽤 쓸만하죠? 분해해 놓으니 이렇게 내장들이 뭐가 많네요. 마장동에 근무하시는 분들 노고를 짐작하게 됩니다. 조금 안쪽으로 자리 잡은 모습입니다. 지금까지는 거실과 안방 난방만 해결했는데 드럼통 뒤쪽에 보이는 내 작업실이 너무 추웠습니다. 그래서 보시는 것처럼 연통은 오른쪽에 보이는 안방벽을 뚫고 들어가 온돌 침대를 데우고 나머지 연통은 다시 작업실로 들어갔다가 벽을 뚫고 밖으로 나가도록 했습니다. 그러니까 로켓 스토브로 거실 안방 작업실을 모두 난방할 계획입니다. 작년 경우에도 순전히 로켓 스토브로만 난방을 했는데도 열량은 충분했으니 올해도 기대해 봅니다. 연통을 실내로 들기 위해서는 벽을 세 군데 뚫어야 합니다. 거실에서 침실로, 그리고 침실에서 작업실로, 작업실에서 다시 밖으로. 마침 귀촌 동기 중에 햄머 드릴이 있어서 빌려왔습니다. 맞은편 거실 벽의 연통 자리를 가늠하여 펜으로 그려놓고 벽을 뚫기 시작합니다. 햄머 드릴이 있어도 한 번에 뚫으려면 반대쪽 벽이 크게 허물어 나가기 때문에 저렇게 여러 개의 구멍을 뚫어 양쪽에서 조금씩 작업을 해야 합니다. 작은 방에는 단순하게 책상 밑으로 연통만 지나게 만들었습니다. 거실과 안방 구두를 데피느라 열기가 많이 소모되어 뜨겁지는 않습니다만 라디에이터처럼 책상 밑에서 올라오는 열기가 훈훈합니다. 로켓 스토브가 주는 즐거움 중에 하나가 따끈한 구들 침대입니다. 최초의 구들 침대는 이렇게 황토로 온도를 만들고 벽면은 황토를 바른 블럭으로 쌓았습니다. 사용하다 보니 아무래도 초보의 솜씨라 바닥이 고르지 않고 황토가 조금씩 묻어나오곤 해서 가로 세로 50cm의 구들장을 구입해서 놓았더니 판판하고 열 전도율도 훨씬 좋습니다. 구들장 사이는 황토나 핸디코트가 아니라 내열 실리콘을 인터넷 구입해서 틈새를 메꿉니다. 그런데 문제는 옛날 아궁이처럼 구두를 데울 때만 잠시 불을 떼는 것이 아니라 거실과 실내를 하루 종일 데워야 하는 만큼 은근하게 종일 불을 넣었더니 엉덩이가 뜨거워 앉을 수가 없습니다. 처음에는 이야 이거 신난다 하면서 몸을 지지다가 궁뎅이를 요리조리 옮기는 것도 한두 번이지 보통 일이 아닙니다. 그래서 궁리를 하다가
결국 구들장을 한 겹 더 얹었습니다. 덕분에 초저녁에 불 때면 아침까지 뜨끈합니다. 실리콘을 두툼하게 쏜 후 틈새 사이를 꾹꾹 눌러서 메꿉니다. 그리고 비닐장판을 덮으면 끝. 진짜 온돌방처럼 종이장판을 할까 했었는데 일이 너무 많아질 것 같아서 비닐장판으로 사삭. 궁뎅이 볼기짝 말랑말랑한 살부터 뜨끈하게 올라오는 열기의 느낌은 행복 그 자체죠. 원래는 나무 틀 안에 딱 맞는 높이였는데 그 위에 한 줄 더 구들장이 올라간 모습입니다. 그랬더니 무지 좋습니다. 금방 뜨겁지도 않고 한번 데워지면 아침까지 따끈따끈합니다. 혹시 구들침대를 계획하고 계시다면 애초에 구들장을 두 겹으로 놓으시든가 아주 두꺼운 구들로 놓으시길 권합니다. 따끈한 아랫목이 아주 그만입니다. 구들침대를 만들며 침실의 내부도 다소 변화가 생겼습니다. 주소온 페팔레트로 컨트리풍으로 꾸몄기 때문에 이렇게 바뀌었지만 구들침대와 잘 어울리죠. 본체가 완성되기 전 앞문을 열고 시운전해보는 장면입니다. 고물상에서 구입한 렌즈 유리에 앞부분을 굵은 철사를 꿰어 여달릴 수 있게 만들었습니다. 그런데 나중에 알고 보니 렌즈 유리가 아니고 네일 테이프더군요. 아무튼 효과는 좋습니다. 아직 100% 완성이 아니라 흙이 많이 묻어 있네요. 문을 내리면 이렇게 됩니다. 철물점에 가서 3,500원 주고 손잡이를 사달았습니다. 문짝은 1,000원인데 배보다 배꼽이 3배가 넘게 큽니다. 금순이가 손잡이 마음에 안 든다고 해서 나중에 다시 주물 손잡이로 바꿨습니다. 그런대로 잘 타긴 하는데 예전 모델보다 강력하게 빨려 들어가진 않네요. 아마도 온돌 침대 바닥의 구불구불 길게 이어진 연도 때문이 아닐까 싶었는데 문을 닫고 불을 계속 지펴 습기가 증발되니 불길이 다시 강하게 빨려 들어갑니다. 만족스럽습니다. 대충 이런 모습으로 변신했습니다. 렌즈 뚜껑의 럭셔리함이 화면 밖으로 뚫고 나오지 않습니까? 이 렌즈 뚜껑 하나 때문에 이 고생을 했습니다. 여기서 팁 하나. 1차 대전 당시 사용했던 것처럼 녹이 슬었던 드럼통이 상당히 깔끔해졌죠. 핸드글라인더에 브러쉬를 달아 갈아내니까 이렇게 변했습니다. 다 갈아낸 후 올리브유를 살짝 칠해 주었습니다. 어쨌거나 두 번째 만드는 것이라 조금 모양도 다듬어지고 바닥 면적도 좀 줄어들었습니다. 큰 변화 중에 하나는 장작 투입구를 위쪽에 만들지 않고 앞쪽에 만든 것입니다. 만족해하고 있는 나를 뒤로 밀고는 금순이가 드럼통을 장식한답시고 바디에 구리선을 사와서 둘둘 말아두었습니다. 번쩍번쩍하니까 드럼통이 귀금속 같습니다. 눈 가리고 강화하는 기분이 들어 이거 좀 그렇지 않아? 하고 눈치를 보니 이런 대답을 합니다. 이쁘잖아. 드럼통도 좀 가리고. 드럼통 많이 가려졌나요? 내 눈엔 드럼통이 잘 안 보이긴 하네요. 그동안 집수리 하느라 여기저기 굴러다니던 나무 토막들을 우선 모아서 불을 피웠습니다. 난로 주변에 통들이 몇 개 보이시죠? 난로를 피우려면 필요한 통들입니다. 오른쪽의 양철통은 재를 담는 통, 왼쪽 앞의 시커먼 통은 장작 담아 나르는 통. 분위기 잡아본다고 거실에 전기불을 껐습니다. 장작 타는 모습이 그럴듯하죠? 약간의 불냄새, 장작 사이에 숨어있던 나무의 정령들이 신난다고 타락타락 소리를 내고요. 아주 뜨거우면 가끔 작게 뻥 하고 샴페인을 터뜨리기도 합니다. 어둠 속에서 일러오는 불꽃 그림자도 멋지고요. 앞유리를 닫으면 조금씩 천천히 타게 됩니다. 지금은 실내 온도가 많이 높아져서 유리를 내렸습니다. 훈훈하네요. 여기서 팁도 하나. 로켓 스토브를 처음 피울 때 불쏘시개를 사용하는데요. 그런데 솔방울을 주워다 쏘시개로 사용해보니 아주 그만입니다. 종이를 모아두거나 가는 장작을 신경 써서 짜길 필요도 없고 이렇게 솔방울을 담아두었다가 로켓 스토브 안에 열댓 개 던져놓고 토치로 불을 붙이면 금세 활활 불이 붙습니다. 그 위에 장작을 올리면 끝. 아참, 깜빡할 뻔했네요. 로켓 스토브뿐만 아니라 안방으로 연결한 구들 침대, 얇은 담요 한 장 덮어 놓았는데 손 넣어보니 뜨끈뜨끈합니다. 여기에 등 대고 누워보니 잠이 소로르 오네요. 금순이가 겨울 동안 그 위에서 노트북 사용하겠다고 찜해버렸습니다. 어쨌거나 안방의 구들 침대, 거실의 난방, 그리고 내 작업실의 난방까지도 모두 해결되었습니다.
구들 침대에서 공댕이를 지지던 금순이가 이렇게 따끈한데 여기다 무를 말려볼까 하고 혼자 말을 하더군요. 나도 구들이 뜨끈뜨끈해서 참 좋다 하고만 생각했지 구들에서 무말랭이를 만들리라고는 상상도 못했었습니다. 대단한 금순이. 금순이가 시험삼아 무를 말려보겠다고 이렇게 올려두고 꼬치도 몇 개 올려두었습니다. 그랬더니 이틀 만에 무말랭이가 되고 고추는 태양초가 아니라 구들초가 되어 새빨갛고 예쁘게 말랐습니다. 무말랭이를 4봉다리나 만들었네요. 재미를 본 금순이는 여기에 그치지 않고 또 무를 썰어 구들 위에 올려두었습니다. 뿐만 아니라 감도 썰어서 감말랭이 만든다고 말리고 얼마 전에 나무밭에서 이삭으로 주워온 고구마도 말리고 있습니다. 꼬들꼬들. 잘 마른 호박 보이시지요? 마늘도 곁따라 말려보았다는군요. 금순이는 구들장의 말리기 병에 중독되었습니다. 가로 1m, 세로 2m밖에 안 되는 구들 침대에 이 녀석들이 잔뜩 누워 있습니다. 잠시 쉴 때 뜨끈하게 누워 피곤을 풀고 싶어도 아랫목은 이놈들 차지입니다. TV를 잠시 보려고 해도 고구마와 호박 사이에 구덩이를 살짝 뒤밀고 봐야 합니다. 금순이한테 되들어봤자 감말랭이 2개 두고 회유할 텐데 날씨는 점점 추워지고 구들장은 더 그리울 테니 어찌하오리까. 시골 가시면 꼭 로켓스토브와 구들장 만들어 보세요. 한겨울엔 고구마도 말려 먹고 무말랭이도 만들고 누워서 한숨 푹 쉬지고 나면 온몸이 가뿐합니다. 이런 식으로 연통을 10가지 이용할 때는 로켓스토브가 아니라 로켓 메스 히터라고들 하더군요. 오늘의 메모 1. 장작티 입구가 연통의 직경보다 크지만 않다면 앞으로 큼직하게 만들어도 상관없다. 큰 장작을 넣기에 편하고 고구마 구워 먹기도 편하다. 2. 연통으로 빠져나가는 열기를 실내에서 활용하자. 연통을 구들처럼 활용하는 방법은 가성비 끝판왕이다. 3. 구들 침대가 너무 성능이 좋으면 마누라나 무말랭이에게 자리를 빼앗길 수도 있다. 마누라에게는 성능이 안 좋은 척하면서 혼자서 뜨겁게 지내보기로 하자. 오늘은 여기까지입니다. 구독과 좋아요 부탁드리겠습니다. 고맙습니다.